بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله. صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ލޮބެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން އަނެއްކާވެސް ޤަދީމީ ވާހަކަ މި ސިލްސިލާގެ އާ ވާހަކައަކާއެކު މި ބައްދަލުކޮށްލީ. އާދެ، ތިބޭފުޅުންނަށް ހަމަ ތަކުރާރުކޮށް ކޮންމެ ދުވަހަކުހެން އަޅުގަނޑުމެން މި ބަޔާންކޮށްދެމުން އަންނަނީ ޙަޤީޤީ ވާހަކައެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ވާހަކަތަކެކޭ އަޅުގަނޑުމެން ޤަދީމީ ވާހަކާގެ ނަމުގަ މި ގެނެސްދެނީ. އެހެން ގޮތަކަށް ދަންނަވަންޏާ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރިވާ ކުރައްވާފަ ކުރީ ޒަމާނުގެ އުއްމަތްތަކުން ހިނގާފައިވާ ކަންކަން ޞައްޙަ މަގުން އަޅުގަނޑުމެންނާ ހަމަޔަށް ޙަޤީޤީ ގޮތުގަ އެއީ ޞައްޙަ ވާހަކަތަކެއްކަން ކަށަވަރު ކުރެވޭ ގޮތަށް އަޅުގަނޑުމެންގެ ޢިލްމުވެރިން ރިވާ ކުރައްވާފައިވާ ނުވަތަ އުއްމަތުގެ ޙަދީޘް ޢިލްމުވެރިން ރިވާ ކުރައްވާފައިވާ ރިވާޔަތްތަކެއް. ކޮންމެއަކަސް، ކޮންމެ ވާހަކައެއްގެ ވެސް ނުވަތަ ކޮންމެ ޙާދިސާއެއްގެ ވެސް އެއް ޢިބްރަތަށްވުރެ ގިނަ ޢިބްރަތް އަޅުގަނޑުމެންނަށް ލިބެމުން ދާނީ. އަޅުގަނޑުމެން ލިބިގަންނަން ހުރި ފިލާވަޅުތަކެއް ޙަޤީޤަތުގަ މިއިން ކޮންމެ ވާހަކަޔަކީ ވެސް. މިއަދުވެސް އަޅުގަނޑުމެން ހަމަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވާފައިވާ ޙަދީޘެއް. މީ އިމާމް އައްނަސާއީއާ އަދި އިބުން ޙިއްބާން އަދި ހަމަ އެހެންމެ ޙާކިމް ރިވާ ކުރައްވާފައިވާ ރިވާޔަތެއް، ޞައްޙަ ރިވާޔަތެއް. އިނގޭތަ؟ މީހަކު، ކުރީ ޒަމާނުގަ އުޅުނު މީހަކު އެއްވެސް ހެޔޮ ޢަމަލެއް އޭނަ ނުކުރޭ. އެ މާނައަކީ، ހެޔޮ ޢަމަލު ގޮތުގަ މީހަކު ދެކޭ ވަރުގެ ބޮޑެތި ހެޔޮ ކަންތައްތަކެއް އޭނަ ކޮށްފަވާ މީހެއް ނޫނޭ. ޙަދީޘްގަ އަންނަނީ އެއްގޮތަކަށް ވެސް އޭނަ ހެޔޮ ޢަމަލެއް ކުޅަ މީހެއް ނޫނޭ. އެހެނަސް އެމީހަކީ އެއީ މީސްތަކުންނަށް ދަރަންޏަށް ފައިސާ ދޫކޮށް އުޅުނު މީހެކޭ. ދަރަންޏަށް މީހުންނަށް އެއްޗެހި ދޫކުރުމަކީ ދެރަ ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ ދީނުގައި ޝަރުޢުވެގެންވާ ހެޔޮކަމެއް އެއީ. އެ މީހުންނަށްޓަކާ ކޮށްދެވޭ ކަމެއް. އެހެންނަމަވެސް، ދަރަނި ނަގާ މީހާ ރައްކާތެރިވާން ޖެހޭނެ ކުރީ ދުވަހުގެ ވާހަކާގަ އަޅުގަނޑުމެން ހާމަކުރި ގޮތަށް، އެ އަދާކުރުމުގެ ނިޔަތް އޭނަގެ އޮންނަން ވާނެ. އަދި ކޮންމެ މަޖުބޫރުވެގެން ނޫނޭ ދަރަނި ނަގާކަށް ނޫން. އެހެންނަމަވެސް، ދަރަނި ހަމަ ދޫކުރާ މީހާޔަށް އެ ކުރެވެނީ ވަރަށް ބޮޑު ހެޔޮކަމެއް. އިސްލާމްދީނުގެ މަތިވެރިކަމަކީ އެމީހާ އެ ދަރަނީ ގޮތުގަ އަނެކާޔަށް އެހީތެރިވާ އެހީތެރިވުމަކީ ހަމަ ބޮޑު އެހީތެރިވުމެއް. އެ ފައިސާ އަނބުރާ އޭނަ ލިބުނު ކަމުގަ ވިޔަސް، ފައިސާ އޭނަ އަނބުރާ ލިބުނު ކަމުގަ ވިޔަސް. އަދި އެއަށްވުރެ ހެޔޮ ގޮތަކީ ދަތި ޙާލުގަ ވާ މީހާ އޭނާޔަށް ދަރަނި އަދާކުރަން ޖެހޭ ވަގުތުގަ ނުފުއްދިއްޖެ ކަމަށް ވާނަމަ، ތިމާޔަށް އޭތި މާފުކޮށްދެވެން އޮވެއްޖެއްޔާ އެކަން ވެސް ކޮށްދިނުން އެއީ އަދި މާ މަތިވެރި މާތްކަމެއް. ކޮންމެއަކަސް، މި މީހާއަކީ މީހުންނަށް ދަރަނި ދޫކޮށް އުޅުނު މީހެއް. އޭނަ ގެންގުޅޭ ޣުލާމް ނުވަތަ އޭނަ ކައިރީގަ މަސައްކަތު އުޅޭ ކުއްޖާއަށް އޭނަ ބުނެފަ އޮންނަނީ، މީހަކު ދަރަނި އަދާކުރަން އަތުވެއްޖެ ކަމަށް ވާނަމަ، ކޮންމެ މީހަކު އަތުން ވެސް އެ މީހަކަށް ދެވެން އޮތް މިންވަރެއް ނަގާށޭ، ދަތިވެގެން އޭނަ ނުދެވިއްޖެ ކަމަށް ވާ، ނުދެވުނު ވަރެއް މާފު ކުރާށޭ. މާނައަކީ މިސާލަކަށް މީހަކު އައިސް ދަރަނީގެ ދެބައިކުޅަ އެއްބައި ދައްކަން ނުވަތަ އެއަށްވުރެ ގިނައިން ނުވަތަ އެއަށްވުރެ މަދުން، ކޮންމެއަކަސް އެމީހަކު އޭނަ ދެއްކެން އޮތް ވަރެއް ލިބިގަންނާށޭ، މި ބުނެދީފަ އޮންނަ ސިއްރު ވާހަކައެއް މިސާލަކަށް. އެކަމަކު، އޭނަ މަޖުބޫރު ކުރުވައިގެން އޭނަ އަތުން ބާކީ ބައި ހަމަކުރަން މަސައްކަތް ނުކުރާށޭ. އޭނަ މާފު ކުރާށޭ ނުވަތަ އޭނަ ދޫކޮށްލާށޭ. ދެން އެ ހިސާބުން ފަހަރެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މާފު ކުރައްވާނެ. މި ޕޮއިންޓަކީ. އޭނަގެ ނިޔަތަކީ، ދަރަނި ދެމުން ދިޔަ މީހާގެ މުޅި ނިޔަތަކީ، އޭނަގެ ޚާލިޞް ހިތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަމެން އެ އިލާހުގެ ޙަޟްރަތަށް ގެންދެވޭ ދުވަހު މާފު ކުރައްވާ ދޫކުރައްވާފާނެ. އެހެންވީމަ ﷲ ތަޢާލާގެ އަޅުތަކުންނަށް އެގޮތަށް ތިމަންމެ މުޢާމަލާތް ކުރަމާ ހިނގާށޭ. ކޮންމެއަކަސް އޭނަ އަޖަލު ހަމަވެ، މަރުގެ ވަގުތު އައިސް އޭނަޔަށް ބައްދަލުވެ އޭނަ މަރުވެގެން ހިނގައްޖެ. އެހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅާއަށް ސުވާލު ކުރެއްވިއޭ، ތިބާ އެއްވެސް ހެޔޮކަމެއް ކުރިން ހެއްޔޭ؟ އެއްވެސް ހެޔޮކަމެއް ކަމަށް ބެލެވޭ ކަމެއް ކުރިން ހެއްޔޭ؟ އެހިނދުގަ އޭނާ ދެންނެވިއޭ، ނޫނެކޭ، ތިމަންނަ އެކަމަކު ތިމަންނަ ގެންގުޅުނު ކުއްޖާ ކައިރީ ބުނަމޭ، ތިމަންނަ ދަރަނި ދީ އުޅުނު އިރުގަ އެއްވެސް މީހަކު އަތުން ގަދަކަމުން ނުވަތަ އެމީހާ ދެވެން ނެތް ވަރެއް އަތުނުލާށޭ، އަނބުރާ އޭނަ ރައްދު ކުރަމުން ދާއިރުގަ އެހިސާބުން އޭނަ މާފުކޮށްފަ ދޫކޮށްލާށޭ. ފަހަރެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންމެންނަށް ޤިޔާމަތްދުވަހުން ނުވަތަ މަރުވުމަށްފަހުގަ ޖަޒާ ދެއްވުމުގެ ކުރީގަ ތިމަންމެން ޢަފޫ ކުރައްވާ، ދޫކުރައްވާފާނެ. އެހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވެވިއޭ، ތިމަން އިލާހު ތިބާޔަށް ޢަފޫ ކުރައްވާ މާފު ދެއްވާފި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤެއް އެއީ މާފު ދެއްވުމާ ނުދެއްވުން، ޢަފޫ ކުރެއްވުމާ ނުކުރެއްވުން. މުހިއްމު ޕޮއިންޓަކީ އަޅުގަނޑުމެން މިފަދަ ކަވިކަވި ކަމެއްގެ ތެރެއަށް މި ވަދެލާ އެންމެ ބޮޑު ބޭނުމަކީ، ނިޔަތުގެ ތެދުވެރިކަން، ނިޔަތުގެ ޚާލިޞްކަން އަޅުގަނޑުމެން ބަހައްޓަންވީ މިންވަރު، މީސްތަކުންނަށް އަޅުގަނޑުމެން ޢަފޫކޮށް، މާފުކޮށް ހެދުމުގެ މުހިއްމުކަން. ފަހަރެއްގަ އަޅުގަނޑުމެންގެ އެ މަތިވެރި ނިޔަތުގެ ސަބަބުން އަޅުގަނޑުމެން މީސްތަކުންނަށްޓަކާ މި ޢަފޫކުރާ، ޢަފޫކުރުމުގެ ސަބަބުން އަނެއްހެން ބޭރުފުށަށް ފެންނަ ބޮޑެތި ބިޔަ ވަރުގަދަ ހެޔޮ ޢަމަލުތަކެއް ކަމުގަ އެކަންކަން މީސްތަކުންނަށް ބަލާ ނުގަނެވުނު ކަމުގަވެސް ނުވަތަ އެފަދަ ކަންކަން ކުރެވިފާ ނެތަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ނިޔަތުގެ އިޚްލާޞްތެރިކަމަށްޓަކާ އަދި ހަމަ އެހެންމެ މީސްތަކުން އަޅުގަނޑުމެންގެ ފަރާތުން ލިބެމުންދިޔަ މާފަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޢަފޫ ކުރައްވަފާނެތެ. ދެން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުންނާ މެދުގަ ދުނިޔެމަތީގަ މުޢާމަލާތް ކުރާއިރުގަ އަބަދުވެސް އަޅުގަނޑުމެން ބަލަންވީ ބަދަލުގަ، ބަދަލު ހިފުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން ޢަފޫކޮށް ދޫކޮށްލައިގެން އަޅުގަނޑުމެންނަށް ލިބެން އެއްޗެއް އިތުރު ކުރެވޭތޯ. ޙައްޤެއް ހޯދުމުގެ ގޮތުން އަނެކާގެ މައްޗަށް އަޅުގަނޑުމެން ގަދަވެ، ޙައްޤު ހޯދުމަށްޓަކާ ގަދަފައި ވިއްދައިގެން އުޅެވިދާނެ. ފަހަރެއްގަ އެ ޙައްޤު ނުވަތަ އެއަށްވުރެ އިތުރަށްވެސް ހޯދިވެސްދާނެ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގައިވާ އެންމެ ބޮޑު ދެއްވުމަކީ އެއީ ހަމަ މަޢާފްކޮށް، ޢަފޫކޮށް، މީސްތަކުންނަށް ފަސޭހަކޮށްދިނުން، މީހުންނަށް ހެޔޮކަންތައް ކޮށްދިނުން. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގަ ވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ އަޅާޔަށް އެހީތެރިވޮޑިގެންނެވުމަށް، އެހީތެރިވޮޑިގެންނެވުމުގަ ދެމިވޮޑިގެންވެޔޭ، އެ އިލާހުގެ އަޅާ މީސްތަކުންނަށް ނުވަތަ އޭނަގެ އަނެއް އަޚާޔަށް އެހީތެރިވުންމަތީގަ ދެމި ހުންނަހާ ހިނދަކު. އެހެންވީމާ، މީސްތަކުންނަށް އެހީތެރިވުމަކީ އެމީހަކަށް ލިބިފާވާ ހުނަރަކުން، ކުޅަދާނަ ކަމަކުން، މުދަލަކުން، އެހީތެރިވެވޭ ފަދަ އެއްވެސް ގޮތެއް އޮވެއްޖެއްޔާ، އެކަމެއް އެހީތެރިވެ ދީގެން މީސްތަކުންނަށް އެހީތެރިވުންމަތީ ދެމި ހުންނަހާ ހިނދަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅަކަށް އެހީތެރިވޮޑިގަންނަވާނެ. ކޮންމެއަކަސް މިފަދަ ވާހަކަތަކަކީ ވަރަށް ޙައްސާސް ވާހަކަތަކެއް. ސަބަބަކީ ހަމަ އެހެން ހެއްޔޭ އެކަން ވެގެން ދާނީ. ދެން މިސާލަކަށް ހަމަ ހުރެދާނެ ކޮންމެ މީހަކުވެސް. އެހެންވީމަ އަޅުގަނޑުމެން އަސްލު ރައްކާތެރިވާން މިޖެހެނީ މީހެއްގެ މައްޗަށް ދުނިޔެމަތީގަ އެމީހާ ދިރިހުރިހާ ހިނދަކު އެމީހާ ޙުކުމް ނުކުރަން، އެމީހާ އަޅުގަނޑުމެން ކުރިމަތީގަ އޭނަގެ ޢަމަލުތައް އަދި ކޮންމެ ގޮތަކަށް ފެންނަން ހުރި ކަމުގަ ވިޔަސް، އެމީހާ ހަމަ ސަލާމަތުގެ އައްސޭރިއަށް ދަތުރު ކޮށްފާނެ، އޭނަޔާ އޭނަގެ ވެރިރައްބާ ދެމެދުގައިވާ ގުޅުމެއްގެ ސަބަބުން އެކަން އަޅުގަނޑުމެން ދަމަހައްޓަން ކޮންމެ މީހަކުވެސް މަސައްކަތް ކުރަންވީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މިފަދަ ކޮންމެ ވާހަކަޔަކުން ހަމަ ޢިބްރަތް ލިބިގަތުމުގެ ތައުފީޤު އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވުން. އިރާދަކުރެއްވިޔާ އިންޝާﷲ އާ ވާހަކަޔަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. وآخر دعوانا أن الحمد لله رب العالمين. وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.